กราบสวัสดีสบายดีพ่อแม่พี่น้องเบิดสู่ผู้คน มื้อนี้ก็เป็นบุญบ้านนาตาลเนาะครับเนาะ บุญผะเหวด เพิ่นกำลังสิมาแห่ต้น มาแห่ผะเหวดตั๊ว บ่เป็นต้น แห่ผะเหวดอยู่ใต้ฮ่มโพธิ์ โอ้ย พราหมณ์ก็มาแล้ว โอ้ย เบิ่งบรรยากาศเป็นตาม่วนแท้เด้อพี่น้องเอ้ย แต่ว่าบ่มีแนวงานดอก คันงานซื้อแนวงานมาก็มีแต่การตีกัน เพิ่นเลยบ่อันนั้น โอ้ คนกำลังมา กำลังมา วิสุงวิสุงรักขะณัตถายะ ติสะระเณนะสะหะ ปัญจะสีลานิยาจามะ ทุติยัมปิมะยังภันเต วิสุงวิสุงรักขะณัตถายะ ติสะ โอ้ ตอนนี้กำลังสิแห่ผะเหวดพี่น้องเอ้ย โอ้ ตอนนี้กำลังแห่ผะเหวดพี่น้อง บุญผะเหวดบ้านนาตาลเหนือครับพี่น้อง นางฟ้อนนางรำนะครับ โอ้ เอาม่วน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  สุดยอดพี่น้องเอ้ย บุญบ้านนาตาล บุญบ้านนาตาลครับพี่น้องเอ้ย แห่ผะเหวดนานๆ 3 ปีแล้วบ่ได้เฮ็ดพี่น้องเอ้ย เบิ่งบรรยากาศพี่น้องเอ้ย มาพ้อกับความม่วนซื่นบุญผะเหวดนานๆ เทื่อหนึ่ง หลายๆ ปีมาจั่งสิพ้อกันพี่น้องเอ้ย พี่น้องชาวบ้านต่างๆ ของเรานะครับ ก็ติดขบวนไปเรื่อยๆ นะครับ ติดขบวนไปเรื่อยๆ ต่อไปก็จะเป็นขบวนช้างนะครับ ขบวนช้าง ขบวนช้างแล้วก็ต่อด้วยขบวนม้านะครับ นี่ขบวนฟ้อนพร้อม พี่น้องนะครับ พี่น้องทุกท่านนะครับ สร้างไปก่อน สร้างไปก่อน บ่แม่น จอดแล้วก่อน ตอนนี้สร้างกำลังสิไป เบิ่งกันยาวๆ เลยคลิปนี่ ขบวนพราหมณ์นะครับ แล้วก็กัณหาชาลีนะครับ อยู่ติดกับขบวนม้านะครับ นางรำต่อด้วยนะครับ ต่อนะครับ นางรำ ขณะนี้กำลังเปลี่ยน สุดยอดในความม่วนซื่นพี่น้องเอ้ย นานๆ เทื่อหนึ่งบุญนาตาลเหนือของเฮานะครับ มันไม่ถูกทางนะครับ มีขบวนฟ้อนพร้อม คอยปรับไปพี่น้อง คอยปรับไป โอ้ย สุดยอดในความม่วนซื่นพี่น้อง โอ้ย นั่งเต้นละ มาบ่ทันพี่น้องเอ้ย อันนี้คือบุญนาตาลเหนือ ที่มีความรับผิดชอบนะครับ โอ้ เอาไปดูความปลอดภัย เอาภาพเลยนี่พี่น้อง จราจรด้วยนะครับ เพื่อความปลอดภัยในขบวนแห่บุญผะเหวดในปีนี้นะครับ ก็ขอให้ท่านรับผิดชอบนะครับ ในการดูรถนะครับที่จะข้ามถนนนะครับ บ้านเราเป็นสี่แยกนะครับ สี่แยกก็มีการข้ามถนนนะครับ ากาศความม่วนซื่นของปีนี้ หลังจากบ่ได้พ้อกันมาเป็น 3-4 ปี บุญผะเหวดนาตาลเนาะ นานๆ พ้อกัน นี่ล่ะ แต่ยังเป็นรักษาขนบธรรมเนียมประเพณีบ้านเฮาอยู่เนาะครับเนาะ โอ้ย ยังแข็งแรงอยู่พ่อใหญ่ก็ได้ โอ้ย บ่อย โอ้ ขบวนยาวจ้ะพี่น้องเอ้ย ขบวนม้านะครับ ไปค่อยสร้าง เป็นจังได๋ติ ต้องขออภัยนะครับ ในการสัญจรเวลานะครับ ขณะนี้นะครับก็เหลืออีกไม่มากนะครับ ขบวนฟ้อนรำผ่านสี่แยกไปแล้วก็จะเป็นรถเครื่องเสียงนะครับ หลังจากนั้นนะครับ โอ้ มีขบวนฟ้อนพร้อมเด้อพี่น้องเอ้ย ต่างๆ นะครับที่ตามมานะครับ ก็ดูความปลอดภัยทุกอย่างนะครับ บรรยากาศความม่วนของบุญบ้านพี่น้องเอ้ย โอ้ย เบากำ สุดยอดในความม่วนเนี่ย นานๆ เทื่อหนึ่งในหลายปีแล้ว 2-3 ปีแล้ว กลับมาคิดถึงบรรยากาศเก่าๆ แห่พระเวส ผู้มื้อนี่ หมอลำบ่ค่อยมีดอกพี่น้องเอ้ย เขามาก็ตีกัน เพิ่นก็เลยบ่ค่อยหมอลำ อ้าว เบิ่งกันยาวๆ บาดนี่ โอ้ย บรรยากาศแห่พระเวสฝั่งไทยก็ประมาณนี้แหละครับ โอ้ ขบวนช้างก็มีบาดที่นี่ โอ้ย พี่น้องเอ้ย คนบ่แม่นน้อยเด้ เพราะว่านานๆ เทื่อหนึ่ง โอ้ย ขบวนฟ้อนก็มี เป็นจังได๋ เป็นจังได๋ บ่จ่อยย้อนหยังล่ะ ย้อนไป บรรยากาศก่อนสิเข้าวัดเพิ่นสิมี นับใส่กัน นับใส่กัน นับใส่กันเลยเฮา สองใบมาครับ สองใบ ตอนนี้เพิ่นเข้ามาบริเวณวัดแล้วพี่น้องเอ้ย โอ้ บรรยากาศการเฮ็ดบุญนานๆ เทื่อนึงก็จังซี่ล่ะครับ โอ้ พระเวสเพิ่นก็สิแห่ผ้าพระเวสรอบบ้านประมาณสามรอบ รอบกุฏิน่ะ นะครับ เอาไว้ก่อนนะครับ เพื่อจะให้ครบทุกองค์คาพยพที่ทางผู้หลักผู้ใหญ่ในหมู่บ้านของเรานะครับ ได้จัดเตรียมไว้เพื่อเป็นประโยชน์และก็เป็นประเพณีนะครับ เป็นประเพณีของหมู่บ้านเราในปีนี้นะครับ บรรยากาศด้านใน เขาก็อยู่ในเมือง แต่ที่จะน้อยอกน้อยใจแล้ว มาเห็นที่บ้านอาจารย์นะ ไปเชิญเพิ่นมา เพิ่นก็ยอมเข้ามานะครับ โดยท่านพระครูวิสาร เกมกิจ เนาะ ที่เป็นเจ้าอาวาสนี่ พาไทบ้านไทเมืองเฮ็ด พาลูกพาหลานเฮ็ด พาลูกพาหลานตามสูตร โอ้ย เว้าหยังก็บ่ได้ยินดอกพี่น้องเอ้ย เอาเบิ่งบรรยากาศเอาโลด เบิ่งบรรยากาศเอาโลดพี่น้องเอ้ย คนหลายหลาย โอ้ย ยายมันยังมีความแข็งแรงอยู่เลย โอ้ แม่นอิหยังเนาะบาดนี้เนาะ โอ้ สลากแม่ค้าก็ห่าวคัก มีรางวัลพิเศษ รายการบุญพระเวสพี่น้องเอ้ย แนวงานบ่มีดอก เอาเครื่องรถเครื่องเสียงแห่เอา ให้เบิ่งบรรยากาศ ขณะนี้นะครับ ก็ขอให้พี่น้องชาวบ้านนาตาลเหนือนะครับ ได้รับชมนะครับ การฟ้อนการรำของนางรำบ้านนาตาลเหนือของเรานะครับ ที่ได้ซ้อมนะครับ ข้าวเที่ยงก็บ่กินนี่พี่น้อง แล้วมื้อข้าวแลงก็บ่กิน มีแต่มาซ้อม ใครแน่แต่บ่ไปซ้อม ไปอยู่เฮือน สท.ต๋องว่า โอ้ย บ่ได้เฮ็ดเวียกหยังดอก เมียมีแต่มาซ้อมรำ ว่าซั่นลาวว่า